귀로 듣는 1분 만화. 오늘의 소식은 독감 유행 다시 시작. B형 독감입니다. 독감 끝난 줄 아셨죠? 그런데 B형 독감이 다시 늘고 있습니다. 특히 시니어는 합병증 위험이 커서 오늘 영상으로 핵심만 빠르게 알려드릴게요. 질병관리청 표본 감시에 따르면 1000명당 독감 환자 수가 40.9명으로 유행 기준보다 높은 수준입니다. 그리고 B형 비중이 늘어나는 흐름도 보여서 지금부터 더 조심하셔야 합니다. 중요한 포인트가 있어요. A형 독감을 앓으셨어도 B형 독감에 다시 감염될 수 있습니다. 그래서 예방접종을 아직 안 하신 시니어라면 지금이라도 접종을 권해드립니다. 독감은 이렇게 의심해보세요. 38도 이상 열이 나면서 기침이나 인후통이 있으면 감기라고 넘기지 마시고 독감 가능성을 생각하셔야 합니다. 시니어는 빨리 진료받는 게 안전합니다. 예방은 기본이 가장 강합니다. 첫째, 비누로 30초 손 씻기. 둘째, 마스크. 셋째, 자주 환기하기. 그리고 기침이 나면 옷소매로 가리고 몸이 안 좋으시면 무리하지 말고 쉬어주세요. 증상이 시작됐다면 초기에 상담과 진료를 받는 게 도움이 되고 특히 항바이러스제 치료는 보통 48시간 안에 시작할수록 유리하다고 안내됩니다. 또 숨이 차거나 가슴 통증, 의식 저하가 있으면 즉시 진료받으세요. 자세한 내용은 캡션을 참고해주세요. 더 많은 이야기는 올리를 구독하세요.